সুমি, আই আর কিতা আর, বারাইতা ডাকের লগে বারাইতা, ফটাফট। কইছি। কিতা গো, ডাকরায় নি? ডাকরাম নি কিতা? আমি চা নাস্তা ইতা কুনতা নাই, ব্যাপার কিতা? হ্যাঁ? ওগো, আমার জানটা যে খারাপ করে গো। তুমি কষ্ট করি একটু খাইলাও না গিয়া। আমি খাইতাম নায় নি? জানো ধরলিছে। এক কাপ চাও বানাইতে পারো না, কিতা ব্যাপার আমি বুঝছি না। ইলা কিতা মানষর বাইচ্চা কাইচ্চা অন্যার? আমারে বুঝাও তুমি, হ্যাঁ? তুমি আমার জামাই অইতে কিতা মাতরায়, হি? হ্যাঁ। তুমি যদি আমার দুখ সুখ না বুঝো, বাইরা মানষে বুঝবো নি, কও চাইন? আমি দুখ সুখ বুঝরাম তুমার, বুঝরাম ওরে তো আমি আস্তে আস্তে মাতরাম। কইছি এক কাপ চা, বেশি কুনতা না, এক কাপ চা নাইলে বানাই আনো। যাও, যাও। ওগো, ও যে তুমি ওলা মাতরায়, ইলা মাতিও না রে গো। এমনে আমার শরীরটা বালা না, খুব কষ্টর। এর মাঝে তুমি আমারে মনর দিক দিয়া কষ্ট দিরায়, আমি পারাম না রে গো। তুমি আমার জামাই না রে গো, ইতা করিও না আমার লগে। সবে যদি ইতা করো, আমি কই যাইমু, কও চাইন? বং ধরিস না, বং ধরিস না। বেটিন্তর বউত জাতি বাহানা থাকে, যাও, যাও। চা, এক কাপ চা কইছি, আর বেশি কুনতা নাই, যাও চা লইয়া যাও, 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 যাও। ওগো, তুমি আমার জামাই, এরপরেও তুমি ওলা মাতরায় নি। আমার জানখানটা যে খারাপ করের গো, আমি পারতে তো তুমারে কিচ্ছু কই না। অতদিন করিয়া খাওয়াইছি না নি আমি তুমারে, তুমারে ঘরর সবরে আমি করিয়া খাওয়াইছি। আইজ আমার জানটা বেশি খারাপ করের রে গো। অত লেলায় লেলায় মাতা লাগতো নায়, বুঝছো নি? ই উস্তাদি সুস্তাদি আমার কান্দাত কইরো না। যাও, যাও কইলাম। যেলা কইছো ওলা চা লইয়াও, যাও, যাও। ওগো, তুমি তো বিয়ার আগে ইলা আছলায় না, এখন কেনে ইলা অই গেলায়? তুমার যদি আমার লগে কুনু সমস্যা থাকে, আমারে কও, আমি শুধরাইমু। তবু তুমার আল্লার দোয়াই, আমার লগে ইলা ব্যবহার করি না। আমার শরীরটা খুব খারাপ, আমি পাররাম না রে গো। এই, কিতা কস? কিতা কস? আমারে কিতা অত রকম ডায়লগ দেস? চিনস নি আমারে? চিনস নি আমারে? এ বেটা, নে, কিতা অইছে রে? এ, কিতা অইছে? কিতা অইছে গো মাই? তুমি কিতা অইতো বা? এক কাপ চা কইছে, এক কাপ চা মানে এই নাই ইতা করে না। এ বেটা, বেটির শরীর খারাপ। তুই ইতা কিতা মাতরে? কই থাকি গিয়া কখন লাগাত? বারে ইতা কর থাকি। গুলাম বাইচ্চা। আমি কিতা মাততাম বা? আমার উপরে কুদা মাতাম নি আমার। এ, বেশি মাতিস না, কইলে কই যাইতে, যা বাড়ি যা। যাই না, যাই না, যাই না, যাই না। অনো বও। দেখমু আমি পরে। অনো বও গো মাই, বও। ইগু আস্তা একটা ব্যাপার। আমার ঘরো কুনু চল অইছে, বুঝছো নি? যদি তার কাণ্ড জ্ঞান থাকতো, তে ইতা করলো না। কিতা অইছে? চিল্লাচিল্লি করো কিতা? এই, এই, উঠ। এই বেটি, কুনু বনো কেনে বেটি? বাপরে তো একটু সম্মান দে, দেখো না, আমি জানি না। কি সুন্দর মেলাইয়া বইরা। ওই যে আমি মাতরাম, অনো বই থাকলে বেটি, ইনো তো মুরব্বি, আমি বইতাম নি আমি। একটা দেখতে রইছে নি জানি, আমি বইছি। বও তুমি। উন্দানো কাম কে করতো? অত সময় ধরি তুমার চিল্লানি হুনরাম, কুন্তা মাতরাম না। বাধ্য অইয়া আইলাম, কেনে জানো আইছি, জানো নি কেনে আইছি? আমার ফুয়া এক কাপ চার লাগি জান কুটিলার। দিবার নাম লয় না, জানে তো করতাই না, কতটা কেজি দিতাম একবারে ধরিয়া। অইছে তে জানু বেগম, হকল যদি একলগে উঠি যাইতো, ই বেটি যাইতো কই? এমনেউ দিবো, আমি তো বেটিরে অউ বেইজ্জত করাম, ও বেটি। চাটা ইতা কইয়া দেওয়া লাগে না জানু, বুঝছো নি? সময় মতো দিও জামাইরে। আব্বা, আম্মা, আমার ইলা কুনুদিন অইছে নি গো? তুমি তান কিচ্ছু কইছো, আমি করছি না। আজকে আমার জানটা বেশি খারাপ করের আম্মা, আমি খুব কষ্টে উঠি আইছি আম্মা, আমার জানটা বেশি খারাপ করের আব্বা। আপনে তো বুঝরা, আমি কুনুদিন আপনার কথা বাধ্য অই না আব্বা। আমার জানটা আব্বা বেশি খারাপ করের, আমারে একটু ডাক্তারো লইয়া যাউক্কা আব্বা। ও সোনা মাই, হুনরায়নি, হুনরায়নি গো বেটির কথা? তারে ডাক্তারো লইয়া যাও। আদিল কিলা অইরা তাইন, আমরা কুনু আর অইছি না। জানু বেগম, মুখো লাগাম দিয়া মাতো, একবারে বেশি বাকাল ছাড়িও না, বুঝছো নি? আমি যখন মাতরাম, দেখরায় আমি বেটিরে বেইজ্জত কররাম, তে তুমি আইয়া মাঝখানো বাতাইর করি দেও কিতার লাগি? আমি যুদি মাততাম না, তে তুই মাতলে কাটে, হকলতার দেরি মাতিস না, আমি মাততাম, ও বেটি মাইজি। তুমি অততা দেখাইও না ডাক্তর দুক্তর, ঘরো বইয়া আল্লাহ আল্লাহ ডাকো, নমাজ রোজা পড়ো, এমনেউ আল্লায় জিও করবা, সাহায্য করবা। ইতা কিতা মাতরায় খালি ডাক্তর, অইছে নি জানু? আব্বা। অইছে, মুখ বন্ধ করো। তুমি না বলরা এখানে। তুমি যেটা পাইছো, তো লোকে দেখা করো। আমি যাইতাম না, তুমি ঘরো যাও, গিয়া হুতো গি যাও। আমি আছি, আমি মাততাম, বুঝছো না নি? যাও, যাও, আমি আচ্ছা, যাইরাম। তুমি কোন দলে কাম করো গি যাও। কররা, কররা যাও। আল্লাহ, আল্লাহ রে বাবা, আল্লাহ, আমি কার সংসার। মাই গো, কান্দিস না গো মাই। অনো গো মাই, মাই, আমার ফুরির নাই গো মাই, তুমি আমার ফুরি, অনো গো মাই। আমি জল্লাদর কারখানাত পড়ি গেছি গো মাই। মাই গো, অনো গো। কিতা করা? আসসালামু আলাইকুম, তালই সাব। ইয়া, বানি, তুই বালা আছত নি? ওয়ালাইকুম সালাম। বালা নি বা পুতরা বেটা, হ্যাঁ? আমি একবারে বালা। ওই দেখো, সব জ্ঞানে সহজ রইলে বালা আইছি আপনারার বাড়ি। আফজল, ওরে ভাই, আমি তো যে বালা আছি। আর কইস না রে ভাই, আমি যে শান্তিতে আছি। ও যে আমার হউর, আমার কান্দাত 24 ঘন্টা, আমার জামাই 24 ঘন্টা। আর হউরর কথা তো কইতাম কিতা, যে আমারে তারা আদর কররা। আর তুই কিতা লাগি আইছস আফজল? আমি তো এমনে আইছি তোরে দেখাত। তুই ক চাইন, আমার ই দুনিয়ার মাঝে তুই ছাড়া আর কেউ আছে নি? তালই সাবরে দেখলাম, দুলাভাইরে দেখলাম, তোরে দেখলাম, মাওরে দেখলাম, আইছি তোরে দেখাত। এখনই তোর মুখখান ফুকনা লাগে কেনে? সারা দিনর মাঝে কুন্তা খাইছত না নি? লাগের তো কুন্তা খাইছত না। তালই সাব কুন্তা খাইছে নি আপনে? না বা পুতরা বেটা, ও একলগে খাইলিমু আকি। আগে খাইছে বেটিয়ে, বুঝছো নি? অখন একলগে খাইলিমু, ও বেটি আইছে আমারে নেওয়াত থাকি। তুমি যেহেতু আইছো, আমরা হকলে একলগে খাইলিমু। ইয়া আল্লাহ, আফজল, কিতা যে মাতস। ও নু একটু আগে কইলাম, আমারে তারা যে আদর কররা। আজকে জানোস নি, আমি তানরে কইছিলাম আমার যে জানে টানে আপেল খাইতাম, তাইন আমার লাগি 5 কেজি আপেল লই আইছইন। আচ্ছা, আয়, অত তো মাতার দরকার নাই, আমরা ঘরো গিয়া একটা ভাত খাই। ওই আমি জানি তারা যে তোরে যে মায়া করে, তুই তো কস, আমি তো দুনিয়ার সব বিশ্বাস করি না, কিন্তু তোরেও বিশ্বাস করি তোর কথা। ও তালই সাব, আপনে কিতা আমার বইনরে সব সময় মায়া করইন তো, না নি? জানইন তো, ও সুখ শান্তির লাগি আমার বইনগু তারে অনো বিয়া দিছি, তার ভালোবাসার মূল্য দিছি। দুলাভাইরে তো তাই ভালা পাইতো, তারা একজনে একজনে ভালা পাইতো না নি? শান্তি যেন আমার বইন, আমিও শান্তি। ওরে বাবা, ইতার কুনু কমতি অইতো না। ও বেটি মাই, উঠো গো মাই, উঠো, উঠো, ঘরো যাও। আস্তে আস্তে। ই সময় তো সব সময় মুখে মুখে খাওয়া লাগে, ডাক্তারে দেখা লাগে। ওই, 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 ইনশাআল্লাহ, যাও। আব্বা, এই ও, ভাত লও গো মাই, ভাত। এখন ডাক্তার দেখাইছিলে নি তুমি? ও, ডাক্তারও দেখাইছি। ই ফুয়ায় যদি ইতা হুনে, আল্লাহর আরশ চলি যিবো। আমার টাকা মরা শেষ, আমার বান্দি বুঝে না। কিতা বে? আইজ দেখি মতই আয় না, অত দেরি করে কেনে? বিষয় কিতা? কিতা কইবা, তান তো আবার বউ মারার অভ্যাস। মনো অয় রে, ঠিক কইছস, মনো অয় বউ পিটাই নাই। পিটরা। ওলা অইবো বিষয়টা। ও তো, ওই দে, বন্ধু, ও আইছে নি? আইছে মতই। কিতা বে বন্ধু, অত লেট করলে কেনে? কাহিনি কিতা? খুলিয়া ক চাইন। ই সময় তো আস্তা দেশ মারিল্লা অনে। আর মাতিস না রে ভাই, কইরে তো চক্কর দিলে না, নাম তো গাও জিরি। এমন এক কষ্টর মাঝে আছি, বারা আইলে একটা দুর্গতি, ঘরো গেলেও দুর্গতি। ক চাই আমি কিতা করতাম? কিতা রে বা মামা, খুলিয়া কও, তুমি তো আমরার লগে থাকলে একলাখান, আর বাড়িত গেলে একলাখান অই যাও। আরে মামু, কইলায় বুলে আমি ইনো থাকি একলাখান, বাড়িত গিয়া আর একলাখান। বিয়া করছো না রে বাবা, বিয়া করছো না। বিয়া করলে বুঝলায় নে, দিন কিলা যায়, বুঝছো নি? একমাত্র জালাল ভাইয়ে বুঝে, আমরার গাঁওর জালাল ভাই বা। বিয়া করিয়া কত বিপদো পড়ছে, আমিও বিপদো পড়ছি, না করছি। বুলে রে মতই তুই বিয়া করিস না, বিয়া করলে বিপদো পড়বে, ও পড়ছি আমি বিপদো, বুঝছো নি? অইছে রে বা মামু, ঘুরাইয়া মাতিও না। ঘরো কিতা অইছে খুলিয়া কও আমরারে। কিতা রে, আইজ বউয়ে দিছে না তুই দিছস? আমারে নি, আস্তাটা দিন খালি দৌড়ের উপরে রাখি, বওয়ার লাগি নাই, গোয়ার লাগি নাই, গর্ভবতী তাইন। গর্ভবতী অইছে, তোর কিতা অইছে আমার কথা অইলো, হ্যাঁ? দৌড়িয়া কাম কাজ করতে না, পানি এক গ্লাস কইলে তাই আনতে পারে না। দুখ পায় পেটো। ইটা একটা কথা অইলো নি বা, ক চাই? ওরে বো, মতই, আমি তুমারে বালা করি চিনি, কারণ তুমি আমার বন্ধু। যত বড় বড় মাত মাতো না কেনে, ঘরো গিয়ালে, বউর গেছে গিয়ালে কুনু বেইল নাই। ফুরুত। তা মতই মিয়ার লগে নাই, বুঝছো নি? মতই মিয়া অইলো দৌড়ের উপরে রাখুন। মামু, আও, আও, আও। কই গেল? জানটা যে খারাপ। কিতা গো জমিদারর ফুড়ি? বাড়িত কিতা কামর বেটি এখন দুগু আনছো নি? কামর গেলে তো। অখন দইয়া যাও। পট্টারি যাও, পট্টারি যাও, দইয়া লগি। কিতা অইলো? আম্মা, আপনে ইতা কিতা মাতরা? আমি আমার ই শরীর লইয়া আটতেও পাররাম না। আর আপনে কইরা আমি ঘাটো গিয়া কাপড় ধইতাম। আম্মা, আপনার বিবেকটা কুন জাগাত আম্মা? এই বেটি, এই, বাপ ধরিস না। ই সময় আমরা আরো বেশি কাম করছি। আস্তা ঘরর কাম কে সামলাইছে? মতইরে পেটো লইয়া একলা একলা আমি করছি। আম্মা, আপনে কাম করছইন না, না করছইন, আমি জানি না। ই আমার পক্ষে আর সম্ভব না আম্মা। আমি তো অতদিন করি খাওয়াইছি আম্মা, আমি অত করছি, ইলা নায় তো আমি করছি না। কিন্তু ই শেষ সময় আমি আর রিস্ক লইতে পারতাম না আম্মা, আমার পক্ষে সম্ভব না। ও বিবির ফুড়ি, তুমি কথা আছে, আমি কথা নাই। এই, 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 চুপ থাক। মাইলে নড়ির করো, মাইলে নড়ি। এই, আমি ঠিক তো মানুষ গো। তুই যেতা হালত লাগাইছো, তুই আর তোর ফুয়া। তুমরা ইতা কিতা লাগাইছো? সমাজো ইতা আছে? আছে সমাজো ইতা গো, কারবারির ফুড়ি? কিতা লাগাইছি আমরা? চুপ থাক, কইয়া দিলাম, ও গো বান্দি। আব্বা, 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 আপনে ইতা কিছু করবা না আব্বা। আমার লাগি আপনারা মাইর করার কুনু দরকার নাই। আমি কাপড় ধইলাইমু আব্বা, আমার যত কষ্ট হোক আমি কাপড় ধইলাইমু। যেতা কররায় জানো বুঝছো নি, সহ্যর ফারক। দুনিয়ার ধার দুনিয়াত বুঝে। বেটিয়ে কিতা এক সময় করছে না? বেটিয়ে এক সময় করছে না? অখন বেটি একটা বিপদর মাঝে আছে, তুমি এর মাঝেও নির্যাতন কররায়। ইতা কুন দেশো আছে আমারে দেখাও, দেখাও আমারে কুন দেশো আছে তুমি বউর লগে, ফুয়ার বউর লগে যে হালত কররায়। ও সোনা মাই, দেখরায় নি, বেটির লাগি তান কিলা হুয়াক বাইয়া পড়ের। এ রে গো, অত তাফারিঙ্গর মাত মাতরায় যেন, মতইরে পেটো লইয়া কিতা আমি করছিলাম না নি? বেশি মাতিস না কইয়া দিলামু। তুই যখন ইলা আছলে মতইরে পেটো লইয়া, আমার মায় কত কষ্ট করছইন তোর লাগি, ইতা কিতা ভুলিলিছত নি বে? এই ভুলিলিছত নি তুই অতা? আব্বা, আব্বা, আপনার আল্লাহর দোয়াই। আর অশান্তি বাড়াইন না যেন আব্বা। আমার আর ভালা লাগে না ইতা আব্বা। মাই গো, তুমি অভিশাপ দিও না। তুমি যুদি গো মাই ই সময় অভিশাপ দেও না নি, আল্লায় জ্বালাইয়া মারিলিবা আমরারে, আল্লায় জ্বালাইয়া মারিলিবা আমরারে। যেতা হালত কররে গো জানু তুই বৌমার লগে। তোমার পাওয়ার কিন্তু বেটি, অখন আর পাওয়ার পাইলাম, কইয়া দিলামু। কিতা? ইতা তো তুই বাড়াইরে। আমরার বিবেক বিবেচনা আছে, আমরা সমাজো চলিয়া খাইরাম, আমরা পাঁচ আঙ্গুলি ভাত খাইরাম বে, ইতা আছে। তোর মাঝে তো ই বুদ্ধিও নাই। ই যে হালত লাগাইছত বৌমার লগে না নি, তোর বাপর বাড়ি ইতার হকল পরিচয় দিরে তুই, উঙ্গা মাইলে নড়ি, উঙ্গা কাফিরর বাচ্চা। এরে, মুখ সামলাই মাততে কই দিলামু। ও বেটির সামনে তুমি আমারে অপমান কররায়। আব্বা, আপনার আল্লাহর দোয়াই, আর অশান্তি বাড়াইন না যেন। আম্মা, আপনার মতো আমারও মা আছলা। আইজ তাইন দুনিয়াত নাই করি আমার অত কষ্ট করা লাগে। আইজ যদি তাইন দুনিয়াত থাকতা, হয়তো এই সময় আমি আমার মার বাড়িত থাকলাম অনে। আম্মা গো, আমারে একটু দয়া করইন আম্মা, আমার খুব কষ্ট অর গো আম্মা। মাই গো, তুই আর কান্দিস না। তোর মাও নাই, বাপও নাই, জানি গো মাই। বুঝিয়াও তুই আইছত, বুঝছস নি? অইলে আইজ থাকি তোর সব কাম আমি করমু। তোর মাও আমি, বাপও আমি। তার বাদেও তুই আমরারে ইলা অভিশাপ দিস না গো মাই। দেখো ভাই, দেও আমার শাড়ি। ও শাড়ি দুখান দিছলাম, অত মাত হুনাইলা। যা, যা, হর, হর, উঙ্গা মাইলে নুড়া, মরিয়া যা। মরো না কেনে বে তুমরা? তুমরা থাকিয়া আরো আমারে জ্বালাইয়া মাররায়, উঙ্গা জ্বালাউরার যা তখন। মাই গো, ও মাই, কান্দিও না গো। বাবায় কই গো মাই, কিতা করবায় বেটি? আল্লায় শান্তি দিবা, আল্লার গেছে কও, সবর করো, সবর করো। যদি তুমার জামাই নানি ঠিক থাকতো, তে কেউ ইতা করতো পারলো না, তুমার জামাই তো আসলে ঠিক না। আমি যদি আগে জানতাম, হ্যাঁ, ই কুবাই করি বিয়া করলাম না নে। কত যন্ত্রণা দেয় আমারে। খালি রে বা বউর মাত মাতো, আদিল কিলা বিয়া করছো না কিতা? আরে জ্বালা মাতরাম বউর মাত, ইনো আমার জ্বালা ভিতরে কত। ও নয়া বউ আগে। ও গুলাম বাচ্চা, অনো বইয়া আড্ডা মাররায় নানি? বাড়ির খোঁজ খবর রাখো নি, বাড়ির খোঁজ খবর রাখো নি? তুমার বউর খোঁজ খবর যদি তুমি না রাখো, গাঁওর মানষে রাখতো নি, গাঁওর মানষে রাখতো নি, উঙ্গা গুলাম বাচ্চা? তুমি আছো, মাই আছো, ইখানো আমি থাকতাম কিতার লাগি? তুমরা যা কাম কাজ করাইতে করাও। আমি আছি, মাই আছইন, নায় নি? ও, অতার লাগি বেটিরে বান্দি খাটানির লাগি তুমি বিয়া করি আনছো নি মে? ও গুলাম বাচ্চা, অতার লাগি সম্পর্ক করি বিয়া করছো নি? বেটিরে অলা নির্যাতন করতায়, উঙ্গা গুলামর গুলাম, আর অখন আড্ডা মাররে অনর মাঝে রাস্তা তুবাইয়া। না রে, তোর লগে থাকা ঠিক অইছে না। চাচায় ঠিক উত্তর কইরা, তুই যে বউরে অত নির্যাতন কররে। ইটা ঠিক নায় বা মামু। বুঝাও বেটাইন, বুঝাও গুলাম বাচ্চারে, এখনো বুঝবে, বুঝছস নি? দাঁত থাকতে দাঁতর কদর বুঝ, বুঝছস নি? এখনো তুই নানি বুঝার বাকি আছে, যদি বুঝতে পারস নানি, এখনো তোর নৌকা দেখবে না, হুকনা বাই যাইবো গুলামর গুলাম, আল্লার আল্লাহ। ওরে বা মতই, ওরে বা চাচা, বড় গুরুত্বপূর্ণ কথা কইছো। ইস রে বা, তুমরা ইতা বুঝতায় নায়, আমরা ঘরর ব্যাপার। মামু, নানায় কিতা ভুল কইরা নি বা কিচ্ছু? বাদে কিচ্ছু অইলে নু বিপদো পড়বায়। না রে বউ, ইগুর লগে চলা আমরার ঠিক অইতো নায়। আয় রে নাইম, যেদিন হে ঠিক অইবো, এদিন আর তার লগে চলমু, বন্ধু কইমু। আয়। এই, এই, দেখছস নি বেটা? তোর লগর তাইন যে কিতা কইয়া গেলা, তোর মাথাত কি গোবর ভরা? তুই কিতা একটু বুঝস না নি? বৌমার যে অবস্থা, কাইল বাদ পরদিন কিতা অইবো, কিতা তাই কিতা করতে, ই চিন্তা তোর মাথাত থাকতো না, গাঁওর মানষর থাকতো? কছাইন রে বা পুত, বাবায় কিতা ভুল মাতরাম নি তোর লগে? বাবায় যদি ভুল মাতি, তোর পাওর জুতা লইয়া আমারে বাড়িয়া, বাড়িয়া তোর পাওর জুতা লইয়া আমারে। আচ্ছা, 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 আও, আও। আয়, বাড়িত আয়, বৌমার যে অবস্থা দেখবে না। আয়, গুলাম বাচ্চা। আয় আমার লগে। ওহ, আল্লাহ, ও আল্লাহ, তুমি আমারে এক জোড়া সুখের মুখ দেখাও রে আল্লাহ। আমারে যে সব মুখে অত কষ্ট দেও, আমি কই যাইমু আল্লাহ? আমার মা নাই, বাপ নাই, মনো করছিলাম একজন মা পাইমু। ইন আমারে অত অত্যাচার করইন আল্লাহ, আমার অউ মহা বিপদর সময় কেউ আমার লগে নাই, আমার জামাই পর্যন্ত আমার লগে নাই আল্লাহ। আল্লাহ, তুমি একটু সাহায্য করো আল্লাহ। আমি তো কুনু সময় কারোর কুনু ক্ষতি করছি না আল্লাহ, আমার কপালো কেনে অত দুঃখ গো আল্লাহ? কিতা গো, ভালা লাগে না? অনো বইয়া বইয়া অভিশাপ দিলায় আমারে নানি, অভিশাপ দিলায়। আইজ বুড়া বাড়িত আও। দেখমু নে বুড়া কিতা বিচার করে না, বইয়া বইয়া অভিশাপ দিলায়। এই, এই শয়তানি করে শয়তানি, তার মানে কে খাইছে? মা। ওর চাকরি কে খাইছে? মা, ওই দি, তুমিও আমার আফানির লগে কিতা ব্যবহার করো? আফানি, তুই কান্দিস না। কান্দিস না, দেখ, আমি মাওর লগে মাতি, তুই অনো ব। অনো ব। মা, ওই দি, তুমারে তো মা জানিয়াও আমার বইন কিতাও বাড়িত আইছি না। হ্যাঁ? আর তুমি আমার বইনর লগে অউ ব্যবহার কররায় নি। আফানি, তুই আমার লগে মিছাটা মাতলে কিলা কছাইন? তুই না কইলে যে সুখে আছো, শান্তিতে আছো, তারা তোরে মুখে মুখে খাওয়ায়, খুব মায়া করে। অউ নি তুই, অউ নি তারার মায়া, এই? ও মা, ওই দি, আমার তো মা নাই গো, তুমারেও আমার বইনে মা চিনে, তালইরেও বাপ ডাকে। আর আমার দুলাভাই, তাইন তো বালা পাইয়াউ বিয়া করছিলা। হ্যাঁ, অউ নি ভালোবাসার প্রতিদান? ও আফজল, আফজল, ভাইরে, কিচ্ছু মাতিস না ভাই, তোর আল্লাহর দোহাই। তান একটু মাথা গরম আজকে। তাইন ইতা করইন না তো। আজকে তো তাইন একটু আব্বার লগে রাগারাগি করছে। আর না, আম্মা ইতা আফানি, করইন না। তুই চুপ থাক, আমারে মাততে দে। চুপ থাক, আজকে তুই চুপ, যা মাতার আমি মাতমু। দেখরায় নি, তিন করার ফুয়া, অত সময় ধরি কি জাতর লম্বা লম্বা মাত মাতরা, আমি খালি মাতরাম না করি। এই, তুই কিতা মাততে? তুই কিতা মাততে? বইন একটু দিলাইছত, একবারে লিল্লা সুরত, দিছত নি কুনতা বিয়ার লগে? আম্মা গো, আপনে জানইন আমার মা নাই, বাপ নাই, আমার অউ একটা মাত্র ভাই, হেও আড়ুয়া, কিচ্ছু করে না। আপনে জানি উনি প্রতিটা সময় আমারে যৌতুকর লাগি মাইরধর করইন আম্মা, প্রতিটা সময় আমারে অত্যাচার করইন আম্মা। আপনে ইতা করলে আমি কই যাইমু আম্মা? আমার মরা ছাড়া কুনু পথ নাই। যাস না, যা মর গিয়া, তোরে কে কইছে বাঁচিয়া থাকতে? ইতা কুন জাতর ব্যবহার করো আপনে? আম্মা, আম্মা বেশি কররায়, বেশি কররায় আম্মা তুমি। মতই, তুই দেখি পাল্টি গেলে, আমি কুনতা বুঝলাম না, বিষয় কিতা? ইনো না বুঝার কুনতা নাই গো মাই, না বুঝার কুনতা নাই। ও, বুঝছি, পানি ভরা খাবাই দিছে তুমারে। পানি ভরা খাবাইছইন না রে গো, আমার বউ, আমার বউরে আমি খেয়াল রাখা লাগবো, বুঝছো নি? দুনিয়াত কেউ রাখুক আর না রাখুক, আমার বউরে আমি খেয়াল রাখা লাগবো। আমি অন্যায় করছি, আমার বউর লগে বেশি অন্যায় করিলিছি আমি, বুঝছো নি? ওগো, তুমি যে কিতা মাতরায়? তুমি হাছা কইরায় নি? ও, আফজল, আমার ভাইর সামনে অভিনয় কররায়, যেলা পয়লা পয়লা অভিনয় করিয়া আমারে বিয়া করছিলায়, আমি তুমারে বিশ্বাস করি বিয়া করছিলাম। দুলাভাই, তুমারে দেখিয়াউ তো আমার বইনগুতারে বিয়া দিছলাম। তুমি হয়তো জানো, আমার থাকি বয়স তুমার বেশি। কথায় আছে নানি, জামাইর পাওর নিচে স্ত্রীর বেহেস্ত। অউ বেহেস্ত যদি অউ অবস্থা অয়, তাইলে দুনিয়ার ফুয়াইন্তে তার বউর লগে কিলান আচরণ করবো? একজনর দেখিয়া তো আরেকজনে হিকে নানি। আফজল রে, ও আফজল, লক্ষ্মী ভাই, আমারে শরম দিস না। বিরাট বড় অন্যায় কাজ করছি, ভুল করছি আমি। একজন জামাইর দরকার অইলো ই সময় বউর কান্দা কান্দা থাকবো। আমি আসলে রে ভাই ভুল করছি আমার বউর লগে। মাফ করি দিও আমার আল্লাহর ভাই, মাফ করি দিও। এখন তুমার লগে সব সময় থাকমু। আমার মা, আমার বাপ, কেউরে আমি চিনি না, একমাত্র চিনি আমার বউরে আমি। তুমার লগে সব সময় থাকমু আমি। আমি রে ভাই বেশিরভাগ ভাই আড্ডা দিছি। ই সময় একজন বউর কান্দাত জামাইর একবারে জরুরি দরকার থাকার, বুঝছো? জরুরি দরকার থাকার। অখন বুঝছো নি দুলাভাই, তুমি অতা জানো, তো মুরব্বিন্তরও কথা, জামাই বউর সম্পর্ক অইলো গি দুনিয়াই আখেরাতর সম্পর্ক। যাই হোক, তুমি তুমার ভুল বুঝতায় পারছো। আমি তো নিয়ত করছিলাম আমার বইনরে আমার বাড়িত লইয়া যাইমুগি, সুখে দুঃখে অইলে আমার বইনগুতারে আমি পালমু। না রে আফজল। তালই সাব, এখন আমি কিতা করতাম, আপনে কউক্কা। বাবারে, আমার তো আর কুন্তা কওয়ার নাই। যেহেতু ফুয়ায় দুষ করছে, ফুয়ায় তার দুষর ক্ষমা চার তুমাতানর গেছে। তুমিতাইন মাফ করি দিতায় আমার ফুয়ারে। ও আফজল, আমি তো আমার বিবেক খাটাই দিছি রে ভাই, ভুল করছি, আমি বুঝছি রে ভাই, মাফ তো চাইলাম। এরপরে আর কিতা করতাম, কিতা করলে খুশি অইবা? ওগো, তুমি কিতা করলে খুশি অইবা আমারে কও চাই, তুমি কও। ওগো, তুমি ইতা কিতা মাতরায়? তুমি আমার গেছে মাফ চাইও না, আমার পাপর বোঝা আর ভারি করিও না। তুমি আমার জামাই গো, আমারে গুনাগার বানাইও না। একটা মেয়ের জীবনে সবচেয়ে বড় সম্পদ অইলো তার জামাই। তুমি আমার গেছে মাফ চাইও না। তুমি যে তুমার ভুল বুঝতে পারছো, আল্লার গেছে আমি লাখ লাখ শুকরিয়া। আল্লায় আমার মুখে চাইছইন। ও বেটি বৌমা, আসলে মনে অয় আমি ভুল করিলাইছি গো মাই। আর যাও করছি, না বুঝিয়া করছি। মা হিসাবে তুমি আমারে মাফ করি দিলাও। আল্লাহ গো, আমি যেলা চাইছলাম, আমার সংসারটা আজকে অলা অই গেছে। আম্মা, আপনে আমার গেছে মাফ চাইন না যেন। আপনারে তো আমার মার আসনে বইছি আম্মা। জাহানারা জানু, তুমি যে তুমার ভুল বুঝিয়া নিতায় পারছো, আল্লার গেছে লাখ লাখ শুকরিয়া। তবে একটা জিনিস জানিয়া রাখো বাবা, প্রত্যেকটা ফ্যামিলি ই সময় একজন গর্ভবতী মহিলার পাশে দাঁড়ানো উচিত, সেবা করা উচিত। ই সময় উচিত অইলো, সব সময় একটা গর্ভবতী মহিলার মুখে মুখে খানি দরকার, ভিটামিন দরকার, সময় সময় ডাক্তারি দেখানি দরকার, মাসে মাসে ডাক্তার দেখাইবা। আপনারা কিতা কইন? কারেক্ট।